자녀가 떠난 집은 조용합니다. 그 조용함이 처음엔 평화였지만 이제는 고요한 상처가 되었습니다. 잠든 방 안의 공기마저 더는 따뜻하지 않습니다. 식탁은 여전히 내시지만 숟가락은 샘만 놓입니다. TV 속 웃음소리가 울릴수록 집은 더 쓸쓸해집니다. 문득 아이의 웃음이 생각납니다. 그 해맑던 목소리가 언제부턴가 기억 속에만 남았습니다. 가끔 그 아이 꿈을 꿉니다. 눈을 뜨면 마음이 허전합니다. 전화기 옆을 자주 쳐다봅니다. 진동이라도 울렸으면 좋겠습니다. 혹시 메시지가 왔을까? 불 꺼진 화면을 반복해 확인합니다. 그 아이에게 뭔가 잘못했을까? 내 말이 너무 날카로웠나? 괜찮은 척 했지만 마음은 점점 무너집니다. 그리움은 매일 자랍니다. 보고 싶다는 말도 이제는 삼키게 됩니다. 괜히 부담이 될까? 상처가 더 깊어질까? 그래서 오늘도 연락을 못합니다. 부모의 마음이란 원래 그렇습니다. 주고 또 주어도 아직 덜 주었다고 느낍니다. 자녀는 부모를 떠날 수 있어도 부모는 자녀를 놓을 수 없습니다. 사랑이란 그런 것입니다. 노자는 말했습니다. 비워야 채워진다. 지금 우리는 마음을 비우는 연습을 합니다. 기다림의 시간을 슬픔이 아닌 평안으로 채우려 합니다. 보고 싶다는 감정마저 이젠 조용히 감춥니다. 그 아이가 다치지 않기를, 그저 무사히 지내기만을 바라는 마음으로 하루를 보냅니다. 가끔은 눈물이 납니다. 조용히 눈가를 훔칩니다. 누구에게도 말하지 못합니다. 자식 이야기만 나오면 괜히 웃는 척합니다. 괜찮다고 말하지만 사실 괜찮지 않습니다. 이해하려 해도 이유를 몰라 더 아픕니다. 그래도 부모는 말합니다. 그래, 괜찮다. 괜찮다고 믿는다. 다시 돌아올 거라 믿는다. 그래서 오늘도 문을 엽니다. 불도 끄지 않습니다. 언젠가 돌아올 그날을 가장 따뜻하게 맞이하려고 마음속 등불을 지킵니다. 작은 안부 하나에도 심장이 뛸 준비가 되어 있습니다. 그 아이 이름을 부르면 아직도 목소리가 떨립니다. 하지만 기다리는 하루는 그 자체로 의미가 있습니다. 사랑은 언제나 주는 것입니다. 돌아오지 않아도 지치지 않는 마음이 사랑입니다. 자녀가 나를 잊었어도 나는 결코 잊지 못합니다. 그 아이의 첫 울음, 처음 잡은 손, 처음 해준 말들이 모두 마음에 남아 있습니다. 그래서 멀어졌다고 해도 사랑은 여전히 현재입니다. 연락 없는 자녀 관계 속에서도 부모는 여전히 부모입니다. 이름만으로도 충분한 사랑입니다. 내가 너의 부모라는 사실이 나에게는 아직 가장 큰 기쁨입니다. 오늘도 그 이름을 마음에 불러봅니다. 부모라는 이름은 조용히 견디는 이름입니다. 그리고 견딘다는 건 사랑하고 있다는 뜻입니다. 사람들 사이에 앉아 있어도 왠지 혼자인 것 같은 날이 있습니다. 옆에서 웃음이 들려도 마음은 멍하니 공허합니다. 이유 없는 외로움이 파도처럼 밀려옵니다. 누가 묻지 않아도 자녀 생각이 떠오릅니다. 오늘 같은 날엔 그 아이 목소리가 듣고 싶습니다. 밥은 잘 먹고 있는지, 몸은 아프지 않은지, 가장 궁금한 것은 마음은 외롭지 않은지입니다. 어쩌다 그리 멀어졌을까? 내가 무슨 실수를 했을까? 그 대답 없는 질문이 마음을 헤집고 지나갑니다. 누구에게도 말 못합니다. 자식 자랑은 쉬워도 자식 걱정은 말하기 어렵습니다. 부모가 된다는 건 고요한 걱정을 짊어지는 일입니다.
사람들은 말합니다. 요즘 애들은 다 그렇다고, 시간이 지나면 돌아올 거라고. 하지만 그 말은 위로가 되지 않습니다. 지금 이 순간의 그리움은 누구도 대신 안아주지 못합니다. 공자는 말했습니다. 효란 단지 행동이 아니라 마음을 다하는 것이다. 하지만 마음이 멀어지면 작은 안부조차 사치가 됩니다. 그저 보고 싶다는 말조차 이제는 어렵기만 합니다. 먼저 연락할 용기가 없습니다. 혹시 거절당할까 두렵습니다. 가끔은 전화번호를 눌렀다가 지우기를 반복합니다. 그 아이의 이름만 봐도 가슴이 먹먹해집니다. 그래서 일부러 사진도 정리하지 않습니다. 기억은 여전히 그 아이 곁에 머무르길 바라니까요. 그리움은 참 조용한 감정입니다. 겉으로는 티가 나지 않지만 속에서는 온종일 자라고 있습니다. 보고 싶은데 못 본다는 것, 그 마음이 가장 아픕니다. 누가 날 그리워하지 않아도 나는 여전히 그 아이를 기다립니다. 이유가 없어도 조건이 없어도 그리움은 저절로 생깁니다. 그래서 자꾸 하늘을 봅니다. 길에서 닮은 뒷모습을 쫓습니다. 노크 소리에도 가슴이 뜁니다. 혹시 아닐까 싶어 계속 기대하게 됩니다. 그 기대가 너무 커지면 혼자 무너질까 두렵기도 합니다. 그래도 놓을 수 없습니다. 내 자식이니까요, 사랑하니까요. 그 마음은 누구에게도 설명할 수 없습니다. 자녀가 내게 연락하지 않아도 나는 오늘도 그 아이 이름을 부릅니다. 한 번쯤이라도 웃어줬으면 그것만으로도 충분합니다. 그 아이가 잘 지내고 있다면 그것이 내 기쁨이 됩니다. 연락은 없지만 사랑은 멈추지 않습니다. 마음속에는 늘 그 아이 자리가 있습니다. 누가 묻습니다. 왜 그렇게까지 기다리냐고. 그럴 땐 말없이 웃습니다. 나는 부모니까요. 그리움은 부모의 또 다른 언어입니다. 그리고 오늘도 그 언어로 하루를 살아냅니다. 어느 날은 조금 견딜만 합니다. 어느 날은 괜히 눈물이 납니다. 별일 없던 하루였는데도 가슴이 먹먹해집니다. 오늘은 왜 이럴까? 무슨 일이 있었던 걸까? 아무 일도 없는데 이상하게 외롭습니다. 혼자 있는 시간이 많아질수록 생각도 많아집니다. 자녀에 대한 후회, 말하지 못한 말들, 그런 기억들이 몰려옵니다. 그때 조금 더 안아줄 걸, 그때 화내지 말 걸, 모든 장면이 다시 떠오릅니다. 하지만 그 시간엔 나도 서툴렀습니다. 사랑하는 방법이 항상 정답은 아니었습니다. 부처는 말했습니다. 자신을 용서하라. 그래야 세상도 용서할 수 있다. 그 말처럼 나는 나를 용서해 봅니다. 완벽하진 않았지만 나는 최선을 다했습니다. 사랑은 항상 있었고 마음은 진심이었습니다. 그래서 이제는 스스로에게 괜찮다고 말합니다. 괜찮다고 믿기로 합니다. 내가 못난 부모는 아니었다고. 지금도 여전히 그 아이를 생각하는 나는 결코 나쁜 부모가 아닙니다. 사랑은 형태가 달라질 뿐 사라지지 않습니다. 연락이 없다고 마음이 없었던 건 아닐 겁니다. 그 아이도 어딘가에서 나를 떠올릴지도 모릅니다. 말은 하지 않아도 속마음은 남아있을지도 모릅니다. 그 가능성 하나로 오늘도 하루를 보냅니다. 그 마음 하나로 오늘도 살아냅니다. 무언가 하지 않아도 괜찮은 날이 있습니다. 그냥 조용히 쉬는 날도 필요한 날입니다. 누구도 만나지 않아도 밥 한 끼 혼자 먹어도 그 하루는 충분히 의미 있습니다. 삶이란 그렇게 이어지는 것입니다.
모든 날이 특별하지 않아도 모든 순간이 소중합니다. 오늘도 그 소중함 속에 내 마음을 놓습니다. 화도 서운함도 기억도 잠시 내려놓습니다. 그렇게 하루를 정리합니다. 내일은 더 괜찮기를 바라며 오늘은 내 마음을 토닥입니다. 스스로에게 참 잘했다고 말해줍니다. 외로워도 괜찮습니다. 눈물 나도 괜찮습니다. 그런 날이 있는 게 당연한 일입니다. 괜찮지 않은 날에도 괜찮다고 말해주는 하루. 그 하루가 우리에게는 위로입니다. 무너지지 않고 견디는 하루가 가장 대단한 하루입니다. 그 하루를 살아낸 나에게 따뜻한 박수를 보냅니다. 자녀를 위한 시간만이 삶의 전부는 아니었습니다. 오랫동안 모든 것을 자녀에게 내어주며 살아왔습니다. 내가 먹고 싶은 것을 참고 내가 가고 싶은 곳을 미뤘습니다. 그 아이가 편하길 바랐고 그 아이가 웃기를 바랐습니다. 그런데 문득 나를 잊고 살았다는 걸 깨달았습니다. 연락이 끊긴 지금 비로소 나를 바라보게 되었습니다. 너무 오랜 시간 나는 나를 사랑하지 않았습니다. 항상 뒷자리에 서 있었고 항상 미소만 지어야 했습니다. 이제는 조금 달라져도 괜찮다고 생각합니다. 조금은 내 마음을 들어줘도 괜찮다고 생각합니다. 사람들과 어울리는 자리가 불편하면 혼자 있는 시간을 즐겨도 괜찮습니다. 맛있는 밥 한 끼를 혼자 먹어도 마음이 따뜻하면 충분합니다. 혼자 떠나는 산책길에서 계절의 변화를 느끼며 위로를 받습니다. 책장을 넘기며 울컥할 때도 그 감정이 내 마음을 지켜줍니다. 삶은 반드시 누군가와 함께여야만 의미가 있는 것은 아닙니다. 조용하고 느린 하루에도 충분히 빛나는 순간이 있습니다. 세상은 여전히 아름답고 나는 여전히 살아있습니다. 내가 얼마나 외로웠는지, 얼마나 참았는지를 이제는 내가 알아줘야 합니다. 내 어깨를 내가 다독여야 합니다. 누가 괜찮다고 말해주지 않아도 나는 나에게 말할 수 있습니다. 괜찮다고 참 잘했다고, 지금까지 참 고생 많았다고 맹자는 말했습니다. 마음이 평안하면 세상의 모든 것이 편안해진다고 했습니다. 내 안의 평화를 찾는 일, 그것은 누군가가 줄 수 없는 일입니다. 이제는 나를 위한 시간을 살기로 합니다. 다정한 말 한마디를 내 마음에 건네보려 합니다. 커피 한 잔 앞에 놓고 조용히 나를 마주하는 일, 그 일에서 위로가 피어납니다. 연락 없는 자녀를 기다리는 동안에도 내 하루는 여전히 의미가 있습니다. 오늘도 마음을 씻기고 나를 위한 하루를 시작합니다. 이 삶이 조금은 따뜻해지기를 바랍니다. 이 시간이 조금은 나를 감싸주기를 바랍니다. 어쩌면 자녀가 돌아오는 그날에도 나는 지금처럼 나를 지키고 있을 것입니다. 삶은 결국 누구의 것이 아니라 내가 살아내야 할 나의 것입니다. 그 소중한 삶을 다시 시작해 봅니다. 연락이 끊긴 시간이 길어져도 그 아이는 여전히 내 자식입니다. 자녀가 나를 잊었다고 해도 나는 단 한순간도 잊지 않았습니다. 내가 그 아이를 낳고 처음 안았던 그 순간처럼 마음은 여전히 그 아이를 품고 있습니다. 사랑은 멀어진다고 끝나지 않습니다. 사랑은 말하지 않아도 마음속에 고요히 남습니다. 우리는 때때로 자식이 부모를 버릴 수 있다고 말하지만 부모는 결코 자식을 버릴 수 없습니다. 그건 조건이나 선택이 아니라 존재 자체에 새겨진 사랑입니다. 세상이 어떻게 변해도 부모라는 이름은 지워지지 않습니다. 자녀가 무엇을 하든
얼마나 멀리 가든 그 존재 자체가 나에게는 소중합니다. 그 아이가 잘 살고 있다면 내가 아무것도 받지 못해도 괜찮습니다. 하지만 가끔은 나도 사람이라서 서운함이 밀려들기도 합니다. 보고 싶은 마음이 말없이 울컥 차오르기도 합니다. 그래도 나는 부모입니다. 그 아이가 돌아오지 않아도 내 사랑은 그 자리에 남아 있습니다. 소크라테스는 말했습니다. 내가 모른다는 걸 아는 것, 그것이 참된 지혜라고. 나는 그 아이의 마음을 다 알 수 없습니다. 하지만 내 마음만큼은 진실하다고 확신할 수 있습니다. 그 마음은 절대 거짓이 없고 그 마음은 결코 흔들리지 않습니다. 비록 지금은 조용한 거리지만 나는 언제든 그 아이가 돌아올 자리를 준비해 둡니다. 미워하지 않기 위해 자꾸 나를 다스립니다. 먼저 용서하고 먼저 웃고 먼저 품어주려 합니다. 부모는 결국 끝까지 남아주는 사람입니다. 그것이 외로운 자리일지라도, 그것이 기다림뿐일지라도 나는 오늘도 그 자리에 있습니다. 자녀에게 줄 수 있는 마지막 선물은 사랑이 담긴 기다림입니다. 그 기다림은 나를 지치게 하기보다는 내가 부모라는 사실을 더 분명하게 만들어줍니다. 나는 그 아이를 사랑합니다. 사랑했던 것이 아니라 지금도 사랑하고 있습니다. 그리고 앞으로도 변함없이 사랑할 것입니다. 이 마음이 언젠가 전해지기를 바라며 나는 오늘도 부모로 살아갑니다.